Adoni se li stai contando le fare, ancora un altro contando le fare, Adoni se li stai contando le proprio le fare, vai un padre parcheggiando in giavano sacchinciato, driver le grazie al pensare, vai un padre parcheggiando in giavano sacchinciato, driver le grazie al pensare, vengono petrol, diesel, rendere rotto ceole, vengono petrol, diesel, vante gas, rotto ceole. కేంద్రంలో బీజేపీ ప్రభుత్వం అధికారంలోకి వచ్చిన తర్వాత డీజిల్ పెట్రోల్ ధరల్ని 29 సార్లు పెంచింది. ఇవాళ డీజిల్ ఆయిల్ ధర 43 రూపాయలు ఉంటే 50 రూపాయలు సెస్ వేట పనుల పేరుతో ఆటో డ్రైవర్లు నిలిదోపిడీ చేస్తూ ఉన్నారు. ఈ పెంచినటువంటి డీజిల్ పెట్రోల్ ధరల్ని వెంటనే రద్దు చేయాలని చెప్పి డీజిల్ పెట్రోల్ ధరల మీద ఇచ్చినటువంటి సెస్ వేట పన్ను ఉపసారించాలని భారీగా పెంచిన వంట గ్యాస్ అదేవిధంగా వాణిజ్య గ్యాస్ ధరల్ని రద్దు చేయాలని చెప్పి విశాఖపట్నం స్టీల్ ప్లాంట్ ప్రైవేటీకరణ ప్రతిపాదనని వెంటనే విరమించాలని చెప్పి ఆటో డ్రైవర్ల మీద భారీగా జరిమానాలు పెంచుతూ రాష్ట్ర ప్రభుత్వం విడుదల చేసినటువంటి జీవో నెంబరు 21ని రద్దు చేయాలని చెప్పి విశాఖపట్నంలో ఆటో కార్మికులకి కరోనా లాక్డౌన్ కాలంలో పోలీసు వారు ఇచ్చిన అన్ని ఈచలనాలు రద్దు చేసి పేదవాళ్ళైన ఆటో డ్రైవర్లు ఆదుకోవాలని చెప్పి ఏఐటీయూ తరఫున ప్రభుత్వాన్ని డిమాండ్ చేస్తా ఉన్నాం. ఏదైతే ఇవాళ పెట్రోల్ డీజిల్ ధరలు అడ్డు అదుపు లేకుండా పెంచుతున్నారు, ఒకే దేశం ఒకే మార్కెట్ ఒకే ధర అనేటువంటి నరేంద్ర మోడీ ప్రధాని మరి వాళ్ళ డీజిల్ పెట్రోల్ ధరల్ని జిఎస్టీ పరిధిలోకి ఎందుకు తేవట్లేదని చెప్పి ఆటో డ్రైవర్లు ప్రశ్నిస్తున్నారు. ఈ పెంచిన ధరల పైన ఎంపీలు గాని మంత్రులు గాని ఎమ్మెల్యేలు గాని ఎందుకు నోరెప్పట్లేదు చెప్పాలని చెప్పి ఆంధ్రప్రదేశ్ ఆటో డ్రైవర్స్ అండ్ వర్కర్స్ ఫెడరేషన్ తరఫున వారిని కోరుతా ఉన్నాం. ఈ పెంచినటువంటి డీజిల్ పెట్రోల్ ధరల్ని రద్దు చేయాలి, భారీగా పెంచిన సెస్ వేట పనులు ఉత్తరించాలి, వాణిజ్య వంట గ్యాస్ ధరలు వెంటనే రద్దు చేయాలని చెప్పి జీవో నెంబర్ 21ని ఉపసారించాలని చెప్పి ఆటో డ్రైవర్లకి పిఎఫ్ ఈఎస్ఐ పెన్షన్ తో కూడిన సంక్షేమ బోర్డు ఏర్పాటు చేయాలని చెప్పి విశాఖపట్నం రైల్వే స్టేషన్ ఇన్ గేట్ వద్ద ఆటో స్టాండ్ ఆటోల పార్కింగ్ స్థలాలు కేటాయించాలని చెప్పి ప్రభుత్వాన్ని డిమాండ్ చేస్తా ఉన్నాం. లేని పక్షంలో దశల వారి ఆందోళన చెప్పొద్దని చెప్పి ప్రభుత్వానికి హెచ్చరిక చేస్తా ఉన్నాం.